హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, చాలా రోజుల తర్వాత వీడియోస్ చేస్తున్నా. సో ఎందుకంటే నా మానిటైజేషన్ సస్పెండ్ అయ్యి ఉండే, ఇప్పుడు రిటర్న్ వచ్చేసింది. సో ఇప్పటి నుంచి కంటిన్యూగా వీడియోస్ వస్తుంటాయి. సో డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ముందు లిరిక్స్ ఉంటుంది. సో ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో మొత్తానికి ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఏమో లిరిక్స్ ఉంటుంది. లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ ఉంటుంది. సో ఇక్కడ సెకండ్ ఫోటో అండ్ 2 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇక్కడ 5 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీని నుంచి పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్, మధ్యలో ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్. ఇలా చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోండి, మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూ ప్రాసెస్. సో లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 13 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. 31 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంది కదా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 6 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీని నుంచి పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో లాంగ్ ఫొటోస్ ఉంటాయి కదా, ఆ ఫొటోస్ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. ఇది కూడా సేమ్ ప్రాసెస్. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉన్నది. కంటిన్యూగా ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. సో కన్ఫ్యూజ్ అవ్వకుండా సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. 31 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.